So hey you guys, assalamu alaikum. Welcome back again in my YouTube channel after 2.5 years. So আমি ইউটিউবিং করা ছাড়ি দিছলাম, বাট অনেকর রিকোয়েস্ট করার পর সাডেনলি আমার মাইন্ড চেঞ্জ অয়। আমি চিন্তা করছি যে yeah, let's start YouTubing again. So হিসাবে আপনারার লাগি আজকে চিন্তা করলাম একটা ভিডিও বানানি যাক। অনেক দিন ধরি প্ল্যান করাত আছলাম কিলান ভিডিও বানানি যায়। সো আমরা একটা ট্রিপো যাইরাম, চিন্তা করলাম তো ট্রিপর একটা ব্লগ করিলাই, একটা travel blog. So ওটার লাগিউ আজকে আমরা যাইরাম, আমি আমার দুইটা ফ্রেন্ডর লগে লইয়া আমরা যাইরাম আমেরিকার রাজধানী ওয়াশিংটন ডিসিত। সো ওয়াশিংটন ডিসির একটা ট্রাভেলিং, জাস্ট একটা ছোটোখাটো ট্রাভেলিং ব্লগ দিয়া আমি চাইরাম আপনারার কাছে আবার ফিরিয়া কাম ব্যাক করি। সো আশা করি আপনারার ভিডিওটা আজকে ভালা লাগবো। মেইনলি অনেকদিন পরে ভিডিও বানাইরাম, সো ভুল টুল অইতো পারে। সো কমেন্ট করি অবশ্যই জানাইবা। আর সো দেখতে থাকউক্কা কিতা করি আমরা না করি সবটা। So thank you very much again আপনারারে যতখান সাপোর্ট করার লাগি। So let's go. ভালোবাসবে বলে এই মন আজ ভুলে যায়। তুমি আসবে বলে, ভালোবাসবে বলে এই মন আজ ভুলে যায়। তুমি আড়াল হলে মন কেঁদে যায়, তুমি আড়াল হলে মন ভেঙে যায়, তুমি আড়াল হলে মন ভেবে যায়, তুমি আড়াল হলে মন মরে যায়। আমি কোন সুরে গাইব যে গান, তোমায় হারাবার বেদনায় আমি কোথায় গিয়ে দাঁড়াবো? তুমি হাত বাড়ালে। So hello guys, we are here. আমরা এখন আছি ওয়াশিংটন ডিসিত। আর অলরেডি আমরা আইছি, একটু পরে হোয়াইট হাউসো যাইমু। জাস্ট না, এখন আমরা একটু খাওয়াত আইছি, একটা রেস্টুরেন্ট ঢুকাইয়া আমরা খাওয়াত। দেখতা পাররা আপনারা, খুব নাইস ভিউ। লগে থাকবা, আরও দেখানি অইবো। সো গাইজ, আশা করি আপনারা সবটা দেখছইন। মেইনলি আমি একটু আনপ্রিপেয়ার্ড আছলাম, এর লাগি অত সবটা ইনফরমেশন জানি না। সো ইতা সবতা অইলো গি আমেরিকার একটা হিস্টোরিক্যাল জিনিস। আমি ট্রাই করমু আপনারারে ডিসক্রিপশনর থ্রুতে জানানির যে কোন জিনিস কিতা। অ্যান্ড মেইনলি আমরা ওয়াশিংটন ডিসির আওয়ার রিজনটা অইলো গিয়া যে আমরা হোয়াইট হাউসটা দেখতাম, যেটা প্রেসিডেন্ট থাকইন, লাইক আমরা বাংলাদেশর বঙ্গভবনর লাখাইন। সো হোয়াইট হাউসো অনেক প্রোটোকল থাকার কারণে আমরা বেশি ভিডিও টিডিও করতাম পারছি না, জাস্ট ছোটোখাটো একটা ক্লিপ আপনারারে দেখানির ট্রাই করছি। So right now আমরা এখন যাইমু গি একটা মসজিদো, এটা একটা ফেমাস মসজিদ ওয়াশিংটনর, যেটার নাম Islamic centre of Washington. অনো গিয়া আমরা একটু নমাজ পড়মু, বাদে আমরা একটু রেস্ট করমু। সো দেখতে থাকউক্কা, আর নেক্সটে কিতা অয় দেখ। مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. Guys, just last একটা প্লেস বাকি রইছে, ওটা দেখা বাদে আমরা আস্তে আস্তে বাসার উদ্দেশ্যে রওনা দিলাম। এর আগে জাস্ট আমরা একটা রেস্টুরেন্টো যাইমু, বিকজ আমরা অনেক পেটো ভুকে ধরছে, সো রেস্টুরেন্টো গিয়া খাইমু। আর ইয়া, শেষ পর্যন্ত আমরার লগে থাকউক্কা। So guys, thank you very much আপনারার ভিডিওটা অতটুকু পর্যন্ত দেখার লাগি। And please comment করিয়া জানাইবা কিলান অইছে। একটা শর্ট ভ্লগ আছলো, আগে তনে কইরাম শর্ট, ছোটোখাটো একটা ট্রাভেল ভ্লগ আছলো। জাস্ট ট্রাই করছি যে ইউটিউবো কিলান ভিডিওটা বানানি যায়। So please comment করিয়া জানাইবা নেক্সট ভিডিওগুলা কিলান অইতো। আর ই ভিডিওটা ভালা লাগলে প্লিজ একটা লাইক দিবা ভিডিওর মাঝে। অ্যান্ড ইনশাল্লাহ ট্রাই করমু এখন তনে রেগুলারলি ভিডিও করার। হয়তো সবসময় পারা যাইতো না, but monthly try করমু অ্যাটলিস্ট একটা ভিডিও আপলোড দিতাম আপনারার লাগি। Again thank you. R please please আমারে কমেন্ট করিয়া জানাইবা নেক্সট কিন টাইপর ভিডিও বানাইতাম আপনারার লাগি। So till then, সব ভালা থাকবা, সুস্থ থাকবা, অ্যান্ড আল্লাহ হাফিজ। আসসালামু আলাইকুম।